అబ్బో సిగ్గు బాగుందే, ఎర్ర బుగ్గ బాగుందే, బుగ్గ సొట్ట బాగుందే, నవ్వే నవ్వు బాగుందే, చూసే చూపు బాగుందే, అబ్బా అంత బాగుందే. నే ఇటు వస్తాననుకోలేదా, తలుపస్సలు తీయవు తడితే, పసివాడని జారి పడితే బుగ్గన తెచ్చి डीजे राजकुमार सोनू నీ వైపే నన్ను తరిమినది, నాకెందుకిలా అవుతోంది, నా మది నడిగితే చెబుతుంది, నువ్వే నువ్వే తనలోనే ఉన్నావంటూ. నేనెప్పుడు నారాణిని, నాలా ఇలా నన్నుండని మార్చావు వచ్చేస్తాని దాకా. ఏమన్నావు ఏం విన్నావు దాదాములున్నవా మగసిరిగా ఎదురు పడగలవా, లంకేశా లవ్ చేశా రాముడంటి జగదాడ్ని లేకపోతే బిందెల్లో ఉంటావు, తిందామంటే ముద్దల్లో ఉంటావు, కళ్ళు నన్ను చూసి ముద్దివ్వమంటావు, తడగిన ముందే మరుగైపోతుంటావు, ఏమయ్య చేశావు ఏమయ్య చేశావు ఏమయ్య చేశావు ఓరి కలికి చిలకమ్మ ఎర్ర ముక్కులే పిల్లవాకు, పూవె పూసిన ఎర్ర రోజా పూత గులాబీ పసిపాదం. నిన్నే వలచా నిన్నే ప్రేమించా, నిన్నే తలచా అల్లరి అల్లరి చూపులతో ఒక గిల్లరి మొదలాయే, ఇహ మెల్లగా మెల్లగా ఎదలో నా చిరుగిల్లుడు షురువాయే, అరే చెక్కిలి గిల్లి గిల్లి గింతాయే. నీకు ఇష్టమైన కష్టమైన వదలనంది అదే అబ్బాయి గారి పద్ధతి, హద్దు మీరెట్టుగానే ఉన్నది, ఆలస్యం ఎందుకన్నది లారామరే. సైనైట్ ఫ్లేవర్ లిప్స్టిక్ ఉంది, గ్రానైట్ ఫీచర్ నాలో ఉంది, టైఫాయిడ్ లా టార్చర్ చేస్తారా